옛날 어느 마을에 노쇠한 어머니를 모시고 사는 욕심꾸러기 형과 착한 아우가 살았어. 욕심꾸러기 형이 아우와 어머니를 길거리로 내쫓았어. 신보가 고약한 네 형 때문에 고생이 많구나. 이 어미가 미안하다. 아니에요 어머니, 그게 대체 무슨 말씀이세요? 앞으로 같이 살 곳을 제가 알아볼게요. 어머니, 한동안 여기서 지내도록 해요. 하루는 아우가 나무를 하러 산에 올라갔는데 갑자기 비가 쏟아졌어. 나무를 해야 오늘 내일 먹을 게 생길 텐데. 그때였어. 저를 데려가세요. 어우, 빗소리에 헛것이 들린 게 뻔해. 저 여기 있어요. 저를 데려가세요. 지금 말하는 이가 누구요? 바로 요 앞 풀숲에 있어요. 앞에 있는 풀숲을 뒤적거리자 작은 남생이가 보였어.